আর দুইয়েরে কেউ আইয়ে না। তই জুমার মুনাজাত ন গরি যন মানি মেজানত্তুন বইস্যে যন গরি। মুনাজাতর সময় এডে হত বুজুর্গ মানুষ অল আছে, যারা তাহাজ্জুদর নামাজ ফরে, বুড়া মানুষ, ইতারার উসিলায় আল্লাহ দোয়া কবুল গরিত ফারে। দুইয়ান আত কবুল অইলে ফুরিলি, এদিন দোয়া কবুল। এন উগ্গা মুনাজাত ন গরি কেন আইবিল আছে এখন? ওয়াবি তো ন গরের, ন গরের। অনরার ভিতরে তো সুন্নি পরিচয় দিয়েরে বলছেন ন গরের। সাম্য অইতে রাইক্কো। ও খোদা। আবার দূরে দারা যাইয়েরে জুমা ন ফইজ্জো। মা বাবার কবরর ঢাকা ফরি। অথবা কবর দূর অইলে মহল্লার মসজিদত্তুন ফরিয়েরে যাইবে। তই অনর ফিছদি এডিল্যা ফোয়া বারিবো। এই ফোয়ায় অনরে জিয়ারত গরাইবো। অনল্লাই বেগ্গিন গরিবো। মা বাবারে ভুলি ন যাইয়ো। মা বাবারে এক খতম কোরআনর সওয়াব দিবাল্লাই ভুলি ন যাইয়ো। বয়ান হিসাব অন ফইত্তো ন। কবরর মইধ্যে অনে যাইয়েরে উদে সূরা ফাতিহা ফরিবে বিসমিল্লাহ দি, তিনবার কুল হুয়াল্লাহ ফরিবে বিসমিল্লাহ দি, তিনবার দুরূদ শরীফ ফরিবে, আল্লায় বলে এক খতম কোরআনর সওয়াব দিবো। তে ইয়া মা বাবাল্লাই রেডিমেড এক খতম কোরআনর সওয়াব দি ফেলি দিল তো। ইন হোশ গরি চইল্যো। উদে আইস্যি যাইয়ুম গই। যন্নান সুন্দর গরো না। এডিল্যা গরি মা বাবার কবর জিয়ারত গরাইলে শুক্রবারে। মা বাবার কবর জিয়ারত গরাইলে, মা বাবারে মহব্বত গইল্যে, তুঁই মারা যনর ফরে ফরে বলে ফেরেশতার দল আইয়েরে হইবো দে, بابان مفتوحان من الجنة। বেহেস্তত্তুন দুইয়ান দুয়ার, আঁর ভাইয়রে হডে দফন গরিবো। ইন বেগ্গিন আঁই সচোক্কে চাইয়ুম, আঁই আঁর ভাইয়র ফিছে ফিছে যাইয়ুম। তে হয় দে অনে উগ্গা মাইয়াফোয়া মানুষ, এদিগুন গুন্ডা অল আছে, অনে কেন গরি যাইবেন? হয় দে আঁই আজিয়া যাইতাম ন, ইতারা আজিয়া যক গই, আঁই হালিয়াত্তুন রওয়ানা গইজ্জুম। তো অনে রাস্তা কেনে চিনিবেন? হয় দে স্পষ্ট ভাষায় হইদ্দে ন, আঁর ভাইয়র রক্ত পবিত্র, আঁর ভাইয়র রক্ত আওলাদে রসুল, নবীর রক্ত, আঁর ভাইয়র রক্ত মোবারকত্তুন মেশকো আম্বরর খুশবু বারিবো দে, গন্ধ বারিতো ন। যিন্দি যিন্দি আঁর ভাইয়র সর মোবারকরে লই গেইয়্যে, ইন্দি মেশকো আম্বরর রাস্তা বনি গেইয়্যে। আঁই রাস্তা বেদি যাইয়ুম দে, বড় গরি হও, সুবহানাল্লাহ। রাস্তা বেদি যাইয়ুম দে। ঠিক এইভাবে যাতে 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 মিশরর জমিনত ফোঁইছ্যে। উগুর ফাআরর ভিতরে, অরণ্য জঙ্গলর ভিতরে তারা দফন গইজ্জে। আই ফেলনর ফরে এই খুশবু ধরি ধরি ইয়ান্দি সৈয়দা জয়নব বলে হাজিরি দিয়ে। আতিকে ভাইয়র কবররে বুকুত লই গুজরি অনেকক্ষণ হাঁইন্দি। হাঁদের দে আওয়াজ ইন বলে বাতাসে লই যাইয়েরে গোডা মিশর রাজ্যর মইধ্যে ছড়াই দিয়ে। যেনে মেশকো আম্বরর খুশবু মিশরর জমিন ভরি গেইয়্যে, এনে করুণ সুরে হাঁদের দে, উগ্গা হাঁদনর আওয়াজ ফাইচ্যে। এদ্দুর মানুষ ইক্কা উজুর রওয়ানা গইজ্জে। আইস্তে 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 কিতাবত লেখের দে, লক্ষ মানুষ জমা অই গিয়ে, ফরিচয় লইলো, অ মা অনে হন? আঁই জয়নব বিনতে ফাতেমা, আওলাদে রসুল। অনে অ মা এই অরণ্য জঙ্গলত কিভাবে আইলেন? আঁর হইলজার ভাইয়রে শহীদ গরিয়েরে দরগান কুফাত রাখি দিয়ে, সর মোবারক এই দেশত লই আইস্যি। ভাইয়র সর মোবারক লই জিন্দেগি হাডাইবার লাই, আঁই কিয়ামতর ফজর ফইজ্জন্ত ভাইয়র ঢাকদি থাইবার লাই, আঁই মদিনা শরীফ ত্যাগ গরিয়েরে ভাইয়র হাছে আই ফেলাই দে। তখন বলে, এই মিশরি মানুষ অলে সর মোবারক ইবা তুলি ফেলি। তুলি চাদ্দে আল্লাহ, তরু তাজা, তরু তাজা, খুন মোবারক তরু তাজা। আর বাসকে লেইক্কে দে, এই দফন গইত্তে গইত্তে 6 মাস টাইম লাইগ্গিল। আর দুইয়েরে কেউ আইয়ে না। তই জুমার মুনাজাত ন গরি যন মানি মেজানত্তুন বইস্যে যন গরি। মুনাজাতর সময় এডে হত বুজুর্গ মানুষ অল আছে, যারা তাহাজ্জুদর নামাজ ফরে, বুড়া মানুষ, ইতারার উসিলায় আল্লায় দোয়া কবুল গরিত ফারে। দুইয়ান আত কবুল অইলে ফুরিলি, এদিন দোয়া কবুল। এন উগ্গা মুনাজাত ন গরি কেন আইবিল আছে এখন? ওয়াবি তো ন গরের, ন গরের। অনরার ভিতরে তো সুন্নি পরিচয় দিয়েরে বউত জন গরের। সাম্নে অইতে রাইক্কো। ও খোদা। আবার দুরুদ আর যাইয়েরে জুমা ন ফইজ্জো। মা বাবার কবরর ঢাকা ফরি। অথবা কবর দূর অইলে মহল্লার মসজিদত্তুন ফরিয়েরে যাইবো। তই অনর ফিছদি এডিল্যা ফোয়া বারিবো। এই ফোয়ায় অনরে জিয়ারত গরাইবো। অনল্লাই বেগ্গিন গরিবো। মা বাবারে ভুলি ন যাইয়ো। মা বাবারে এক খতম কোরআনর সওয়াব দিবাল্লাই ভুলি ন যাইয়ো। বয়ান হিসাব অনে ফইত্তো ন। কবরর মইধ্যে অনে যাইয়েরে উদে সূরা ফাতিহা ফরিবে বিসমিল্লাহ দি, তিনবার কুল হুয়াল্লাহ ফরিবে বিসমিল্লাহ দি, তিনবার দুরূদ শরীফ ফরিবে, আল্লায় বলে এক খতম কোরআন সওয়াব দিবো। তে ইয়া মা বাবাল্লাই রেডিমেড এক খতম কোরআন সওয়াব দি ফেলি দিল তো। ইন হোশ গরি চইল্যো। উদে আইস্যি যাইয়ুম গই। যন্নান সুন্দর গরো না। এডিল্যা গরি মা বাবার কবর জিয়ারত গরাইলে শুক্রবারে। মা বাবার কবর জিয়ারত গরাইলে, মা বাবারে মহব্বত গইল্যে, তুঁই মারা যানর ফরে ফরে বলে ফেরেশতার দল আইয়েরে হইবো দে, بابان مفتوحان من الجنة। বেহেস্তত্তুন দুইয়ান দরজা খুলি দে মানুষ্যল্লাই। বেহেস্তত্তুন দুইয়ান দরজা খুলি দে। তই ইবা বলে এক দুঁরে বেহেস্ত যাইবো গই, এক দুঁরে কবরত। কবরত আইলে দেখে দে কবর ন চিনে, কবর ইবা ডাইরেক্ট বেহেস্ত। এইল্যা জীবন এক্কান তৈয়ার গরো। হেলাই দোলাই দিন ন হাডি, এডিল্যা এক্কান জীবন তৈয়ার গরো। এজিদ, মুনাজাত ন গইল্যো, দরুদ সালাম ন ফইল্যো। আর ইমাম হুসাইনর বেটা জয়নুল আবেদিনে লম্বা গরি মুনাজাত গরি, সমস্ত শহীদ অলল্লাই হাইন্দে দে, উডা মুসল্লি অল গুজরি গুজরি হাইন্দে। এজিদে তাড়াতাড়ি নোমান বিন বশিররে ডাকাইয়ে। অনরার হষ্ট নি হনো? দুয়া এক্কান এক্কান জুইত্তো চার ফাল্লা। নোমান বিন বশিররে ডাকাইয়ে। ইবা এজিদর 22,000 সৈন্যর প্রধান। ইবা বলে, যদিও বা এজিদর চাকর, কিন্তু আওলাদে রসুলর মহব্বত কলব ভরা। ইবারে ডাকাইয়ে, ইক্কা আইয়ো। তুঁই যেহেতু নবীর আওলাদ অলরে ভালাবাসো, তুঁই আওলাদ ইউনরে রিস্ক লইয়েরে, জিম্মাদারি লইয়েরে, দ্রুত মদিনা শরীফ ফোঁছাই দও। আঁত্তে ডর লাগের, দামেস্কর বাতাস উল্টো ফিরি যাইবো গই, ইউনরে আর দামেস্কত রাখন সম্ভব অইতো ন, মদিনা শরীফ ফাটাই দও। ইয়া ইমাম হুসাইনর দোয়া কবুল অইয়ে দে না? তাই না? মদিনা শরীফ। তে নোমান বিন বশিরে মাইয়াফোয়া মরতফোয়া বেগ্গুনরে হদ্দে, মা, মরতফোয়া উগ্গুয়া আছে দে ইমাম জয়নুল আবেদিন। অনরা কি ডাইরেক্ট মদিনা শরীফ যাইবেন গই দামেস্কত্তুন? না কুফার জমিনর উদ্দি, কারবালার জমিনর উদ্দি যাইবেন? হইয়ে দে, আঁরা কুফার জমিনত যাইয়ুম, কারবালার জমিনত। আমা কিল্লাই যাইবেন? অতে যাইয়ুম দে, তোঁয়ারাত্তুন যিন কতল অইয়ে, ইন বেগ্গুন তোঁয়ারা দফন গইজ্জো কফন দিয়েরে। আঁরাত্তুন যিন শহীদ অই গেইয়ে, এগুনর সর মোবারক্কুন হাডি লই আইস্যো। ধর কিন্তু কুফার জমিনত ফরি রইয়ে, এগুনরে এক্কানা দফন কফন গরিবাল্লাই যাইয়ুম দে। তহন লই যার গই কুফাদি। আরে, হত হষ্ট, অইস্যে খাইস্যে। কুফাত যাইয়েরে যেত্তে ফুঁইছ্যি, দেখের দে ময়দানে কারবালা রক্তাক্ত, রক্ত থানা বানাই বানাই রইয়ে। খালকুলুর মইধ্যে অর ফাড়ি যাই গই দি লই দিলি, এডিল্যা থানা থানা রক্ত ফাড়ি ফাড়ি রইয়ে, একজন লাশও নাই। তহন মাইয়াফোয়া অলে হাঁদের দে গুজরি গুজরি, "অ ফুত আলী আসগর, তুঁই হডে রুকি রইয়ো, একবার অইলেও মা ডাকো না। অ ফুত, তোঁয়ারে চাইবাল্লাই আইস্যি দে। ও আলী আকবর, অ ফুত তুঁই হডে?" এইভাবে ফুতাইনল্লাই যেত্তে গুজরি গুজরি হাঁদের, পার্শ্ববর্তী মানুষ দুঁরি আইস্যে। ও অনরা দেইক্কো না, এডে হদুগুন লাশ আছিল, লাশুন হডে? খোদা মা, খোদার কসম গরি হইদ্দে, যেদিন্নে অনরারে ফিচ্ছাতি বাঁধিয়েরে লই গেইল গই, এদিন্নে আসরর তবেলির মইধ্যে এডে এক্কান বিরাট জানাজা অইয়ে, এই লক্ষ লক্ষ মানুষর জানাজা। দেইক্যে দে বেগ্গুন সাদা পোশাকধারী। আঁরা দুঁরি দুঁরি আইস্যি দে জানাজার শরিক দিতাম। হঠাৎ গরি দেখি দে জানাজা শেষ অইয়্যে, বেগ্গুন বাতাসর লই মিশি গেইয়্যে। 10-12 জন মানুষ দেইক্যি, 10-12 জন। ইতারা উগ্গুয়া কবর কোরে, উগ্গুয়া দফন গরে, উগ্গুয়া কবর কোরে, উগ্গুয়া দফন গরে। এভাবে দফন গরন অইয়্যে। আর উগ্গুয়া কবর কোরদ্দে দেখিলাম দে অস্বাভাবিক, বেগ্গুনত্তুন লাম্বা, বেশি লাম্বা কবর কোরিলো। উগ্গুয়া উগ্গুয়ারে হদ্দে, এ কবরত হারে দিবা দে? হদ্দে ইমাম আলী আকবররে। ইবা বেগ্গুনত্তুন লাম্বা। তো হদ্দে কেনে সেট্টা কিল্লাই গরর? হদ্দে আর উগ্গুয়া দেইক্যো দে বুত্তি বুত্তি শরীর গুরা ফোয়া। ইমাম আলী আসগর, ইবারে একা কবর দিতে মনে ন হদ্দে, ভাইয়র ডুঁয়া ভুতর শোয়াই দিয়ুম দে। ইমাম আলী আসগর, আলী আকবর দুনু ভাইয়রে উগ্গুয়া কবরত দি জাফাই দিয়ুম দে। ভাইয়রে ভাইয়ে বুকুত লই কিয়ামত পর্যন্ত থাইবাল্লাই। হালি সোনার মদিনার রসুল আইয়েরে সোয়াগ গরি গরি ইউনরে তুলিবো দে। আমা, এ কবরগুন মাঝে দুইজন, উগ্গুয়া ইমাম আলী আসগর, উগ্গুয়া ইমাম আলী আকবর। আরগুন বেগ্গুন একা একা। এ হতা হইতে মাইয়াফোয়ালে ঝাপটাই কবররে বুকুত লই কাঁদের দে, ফুত, ফুত আলী আসগর। ও ফুত, আমি সময় তোঁয়ারে দুধ খাবাই খাবাই আনিলাম দে, দুধ চোয়াই চোয়াই আনিলাম দে। আজি তোঁয়ারে বুক্কান হাইল্লা গরিয়েরে, এই কুফার জমিনত রাখিয়েরে ফুত, কেন গরি মদিনা শরীফ যাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। মদিনা শরীফ কেন গরি যাইয়ুম দে? তোঁয়ারে বুক ভরি আনিলাম, বুক হাইল্লা গরি কেন গরি যাইয়ুম দে? কাঁদের দে মাইয়াফোয়াল, অধর নয়নে জার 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 গরিয়েরে। আহলে এ কবরত্তুন তো তুলি ন ফারের, কবরর মেডিরে বুকুত লই কাঁদের দে। শেহেরবানু রুবাবে, বড় গরি হঅ, সুবহানাল্লাহ। একদল মানুষ মদিনা শরীফত্তুন আইস্যে, ঘোড়া চালাইয়েরে। খবর ফাইয়্যে দে, এডিল্লা ঘটনা ঘইট্যে। এত্তে হনো দ্রুত খবর পৌঁছানোর ব্যবস্থা নাই, রেডিও টেলিভিশন নাই, মোবাইল নাই। ইতারা ঘটনা সত্য দেখি অতি শোকে বলে ফাত্তর অই গিয়ে। গালদি আওয়াজ বাইর ন। অনেকক্ষণ বাদে হদ্দে, হা, কিছু আওলাদে রসুল বাঁচি আছে। উগ্গুয়া ইমাম জয়নুল আবেদিন, ইবা খাঁটি আওলাদে রসুল। এবং মাইয়াফোয়াল, ইউনরে যদি বাঁচাই রাখিত ফারি, তইলে নবীর বংশ জারি থাকিবো। তইলে ভুতর আদ্দি দুই দানা ফাইয়্যে, দুই দানা, দুই ডইল্লা দানা ফাইয়্যে। এত্তেরার মানুষর আত হতর, বুইজ্জা অলে হতর। দোনো ডইল্লা দানারে এডিল্লা ফিছি ফেলাইয়্যে, ফিছি ফেলাইয়্যে। ফিছতে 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 এক একজনে ফিছি ফিছিয়েরে হরুর লারুর ডইল্লা গরিয়েরে ফানি দিয়েরে হরুর লারুর ডইল্লা বানাই। হদ্দে, "মা, আজি 39 দিন অনরা খানা ফিনা ন হঅ। কিল্লাই? দুশমনে রসুলর আতত্তুন আঁরা মদিনাবাসী, আঁরার আতত্তুন এক গরাস খানা হঅ।" এ এক গরাস এক গরাস খানা দিয়ে দে, এর ভিতরে বরকত আইস্যে দে, ইতারা হাইমাত্তর শরীরর মাঝে এক্কান এনার্জি আগি, বড় গরি হঅ সুবহান। এই 39 দিন ফরে খানা খাইল দে, দুই দানারে মিশাইয়েরে। উলামায়ে মুতাকাদ্দিমিন মুতাআখিরিন অলে এই দুই দানা ইবারে আইজো ফইয্যন্ত রাখি দিয়ে, খাইলে টাইম আছিল মগরিবর আগে আসরর ফরে। আঁরার বুড়ো বুড়ি অলে সিন ছলিরে ধুইয়েরে কেলা দি মাখিয়েরে ফাতিয়া দি টিপছালি হইয়েরে খাবায় নে ন খাবায়? ওয়াবি বারে আছে না? তে ওয়াবি যে আনিলি ইতে ইন গরিবো না? তা ন গুনা। ঘর ইয়ানরে জাহান্নামর কুয়া বানাই ফেলা ন। আরে হদে জোর আনিত্তারে, বেড়ি হড়িল্লে। ও, হর গাছর মিডা ফল ধরিবো না, কিল্লা ন দে। ইয়াত্তুন বারে এন্দু ফরত্তুন আনিলে মুসলমান বেলায় বউত লাভ অইবো। ইতার গুনা উয়ার উয়ার ঝরি যাইবো, ফেডে বে ফবিত্র অইবো। নেলিবো দে আল্লার অলি। বে হর গাছত্তুন মিডা ফল ধরিবো না, কিল্লা ন দিন ঘর দুয়ারে। যে আইন্যো ইতে বুঝর, বালা মাইনষর ফোয়া দে, ঘরর হতা বাআরে ন হঅ দে। ফইলে গালর ভাষা লই ঘরর ঢাকা যাইন ন ফারর। আর বেয়াদব দে বেয়াদব, ইদি সাথে ফইয্যন্ত সালাম ন গরে, তোর কমবখত বেয়াদব। সালাতুন ইয়া। জিন্দাবাদ। আঁই কারবালাত আছিলাম। এহন লক্ষ লক্ষ মানুষ জমা অই গেল মদিনা শরীফ। এত বড় হাম কেন গইল্লো এজিদে? কুফাবাসী অলে আজিয়া 1500 ছিডি দিল যাইয়েরে ফানি বন্দি গরি নবীর আওলাদরে শহীদ গরন। ইয়ান আঁরা কেনগরি বরদাস্ত গইজ্জুম? মদিনাবাসী বলে জাগায় জাগায় মিটিং গরদ্দে, বরাবর বদলা লইয়ুম, আঁরা আহলে মদিনা বদলা লইয়ুম। তে এরে এরে এজিদর দালাল আছে না নাই? হ্যাঁ, এই যে মনে গরন কিছু গোস্সা ন অইয়ো, এরে যেদুকুন মানুষ আইস্যে, বেগ্গুন পাক্কা সুন্নি, উগ্গা অইলেও মুন্নি আইস্যে। ইবে যাইয়েরে আলিয়া ইতার বর বইনর জামাইরে বেগ্গিন হই দিবো, বয়ান শাইখে হই। সালাতুন ইয়া। এলা খেয়াল গরো, আঁই কি হইর। এজিদ, ওই মুনাফেকে হদ্দে, এজিদ, 22,000 সৈন্য কায়েম গইজ্জিলি দে এত্তুন যা মইজ্জে। আবার 22,000 উদ্দি বাড়াতে বাড়াতে 24,000 সৈন্য গর। 24,000 বাদ, কে হদ্দে 40,000। 40,000 সৈন্য এজিদে আবার দিয়ে দে ফুরা মদিনা শরীফরে ঘিরি ফেলিবার লাই। মদিনা শরীফর চারিওডি গভীর রাতিয়া ঘিরি ফেলাইলো। ঘিরিয়েরে এ মদিনা শরীফর ভিতরে ঘুমন্ত অবস্থাত হামলা চালাইয়ে দে, হামলা চালাইয়ে দে। কিতাবত লেখেদ্দে 10,000 যুবক বলে এক রাইতে শহীদ গরি দিয়ে।